เรื่องดับเบิลคือบาสันตเนียระบักยมบาจมวยนโลกประเทศสหพันธ์ขมายกัมพูชีกรัมได้เป็นไงเวียคือจีบาสัมเพียพลกาคือยมปรองทานหนึ่งตกจันเราทั้งไงสายกับปัตตาเคยทาเปรเวเลียเวียบังคัมกับปัตตาได้สาเปรเวเลียเวียบังคัมให้เรื่องนี้ก็สำคัญได้สำหรับขมายยมส้มเจืออัลลูนเนียสตับเราทั้งไงโจชนะทำไมนี่จ๊อ เรื่องดาวโลกประเทศทางออกทัดหนึ่งในเย่ปรับชมบาสกล่าวปีนี้เย่ปีเรื่องรบสหพันธ์มันไต่ตาหายคือจีเรื่องขมายสดสะอาดบ่าแต่เรื่องนั้นเวียอย่างน้าสมจิตรับเรียบสู้โลกประเทศเรียบสู้เรียบสู้สับสบายโลกประเทศฉน้ำทำไมนี่ยังสังคมประมาณถ้าหนึ่งบ้านตะตัวโจกใจโดยฉน้ำปีปอนดับปีดักลองเต่าเนี่ยสมโลกประเทศช่วยไม่ประสาทเลยเมื่อว่าสมอกรมที่พ่อสหพันธ์ในสังคมยังบานเรียกสลายตาหายกับบานจูบจุ่มเคลียร์เราตีกรงสลับเรียบจอมแผ
มโจรบ้านดังตาตาสะปอนเผยนั่นจะจึงเฮียนมวยโจกเจ้หายมวยเทียดกาองประชุมเนื้อบ้านสำไรอ่านมัดตัวเยอะสุดเลยสำไรทั้งออกเนี่ยลำใบอ้อยขณะกรรมการทางปฏิบัติทั้งอ่านวัดสามปีปอนปัดใบนี่ครับโจกเจ้แต่ยังจับดาวน้องเต้าบ้านបាទឆ្នាំ2013នេះនៅស្រុកខ្មែរគេនឹងមានការបោះឆ្នោតនឹងបើមានណាអឺខ្ញុំនិយាយដូចនេះព្រោះថាវត្តអើកនឹងស្ដាងកន្លែងរួមទាំងលោកចាប់ប្រាញ់ម៉ានផងហ្នឹងប្រាប់ថាអាចនឹងមិនមានអាចនឹងកើតប្រតិកម្មអីអារឿងនេះខ្ញុំពិបាកណាស់រឿងវាហួសពីការនឹកគិតណាខ្ញុំមិនហ៊ានថាទេប៉ុន្តែក្នុងលោកនេះយើងឆ្លងកាត់មកច្រើនហើយយើងដឹងណាស់ថារបស់ខ្លះដែលយើងមិននឹកស្មានថាវានឹងកើតវាក៏កើតអញ្ចឹងណាអញ្ចឹងតែវាអាចនឹងកើតស្អីឡើងបានប៉ុន្តែក្នុងសន្មតថាมันកើតអីទេនឹងមានការបោះឆ្នោតណាណាតើលោកក្នុងគណៈជាប្រធានបប្រតិបត្តិរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រោមនឹងគិតថាក្នុងឋានៈជាខ្មែរដែរណាយើងអាចរួមចំណែកស្អីខ្លះទេដើម្បីឲ្យការបោះឆ្នោតលើនេះនឹងវាមានជោគជ័យបាទសូមអរគុណហើយខ្ញុំចង់ជម្រាបដល់បងប្អូនខ្មែរទាំងខ្មែរក្រមគ្រប់ប្រឡាយទាំងអស់ហ្នឹងថាពិភពលោកនេះប្រែប្រួលដោយសារគេថាវាសារមានវិធីហ្នឹងពីរបែបគេថាមួយកើតឡើងដោយធម្មជាតិមួយកើតឡើងដោយមនុស្សឥឡូវយើងក៏និយាយរឿងដោយធម្មជាតិចា៎ធម្មជាតិដូចជានៅអាចភួរលោកសម្បត្តិទៅគេបានជារស្វាយ័តកើតឡើងដោយវិមានភុះសង្គរានៅកន្លែងនោះធ្វើឲ្យពិភពលោកចាប់អារម្មណ៍ពីដឹងហេតុការណ៍មួយទៀតគឺកើតឡើងដោយមនុស្សអ្នកបង្កើតយើងឃើញនៅពេលដែលប្រទេសសូវៀតរលំទៅប្រទេសមួយចំនួនបានឯករាជ្យជាមួយបានឯករាជ្យដោយសារបញ្ហាសេដ្ឋកិច្ចឥឡូវយើងវិលមកប្រទេសកម្ពុជាយើងវិញទាំងអ្នកទស្សទាយទាំងអ្នកអង្គុយស្មានហ្នឹងហើយនឹងគួរថាការបោះឆ្នោតវាកើតឡើងឬក៏មិនកើតឡើងវាអាស្រ័យនៅលើយើងជាខ្មែរហ្នឹងណាហើយបើថាយើងជាខ្មែរធ្វើនៅពេលបច្ចុប្បន្ននេះមិនធ្វើអីសោះហ្នឹងវាស្នា6 7ខែទៅមុខទៀតហ្នឹងវាមានតអន់ជាងនៅពេលបច្ចុប្បន្នហ្នឹងឃើញណាហើយយើងមិនបោះឆ្នោតយុត្តិធម៌ចាប់ផ្ដើមថាយើងមិនបោះឆ្នោតទេព្រោះវាអយុត្តិធម៌អាហ្នឹងតលតអ្នកនៅបរទេសក៏ធ្វើជំរុញឲ្យអ្នកនៅក្នុងប្រទេសធ្វើថាវាអត់មានយុត្តិធម៌ធ្វើទាំងជាមួយខ្មែរខ្លួនឯងធ្វើទាំងជាមួយអន្តរជាតិតែយើងនៅអង្គុយស្ងៀមថាវានឹងកើតម្ចាស់កើតចុះវាអត់មានទេហើយខ្ញុំហ៊ានថាប្រមុខទាំងបើយើងអត់ធ្វើដូចសពដូចឥឡូវហ្នឹងដូចមុនទៀតហ្នឹងណាដល់6 7ខែដល់ថ្ងៃបោះឆ្នោតគឺទៅបដូចទៅអញ្ចឹងវាមានតអន់ជាងណាហើយយើងមានប្រសិទ្ធភាពតាមពលហេតុនេះបានយើងបណ្ដំគ្នាបន្តបោះឆ្នោតជឿថាការបោះឆ្នោតវាអយុត្តិធម៌ទៅតែជំរុញគ្រប់គ្រងណាខាងគណៈបកសង្គ្រោះជាតិនោះឲ្យគេធ្វើថាណាដែលឯងទៅបោះឆ្នោតអត់មានការគ្រប់គ្រងទេមូលហេតុដែលរៀបខ្ញុំថាមិនអោយតែឯងទៅ
chung rung phần cao bọc nó bình minh mua là hai bình chai chá xông ói nở để chui phương chọn cảm ơn tát lục bá thiên tam đại dương mơ ta nâng khơi là khang cái nạp bạc sông cua chiên nâng là cái nạp bạc mấy nữa nè slong đồ thà nâng trâu tới bọc chân out ở đường nâng cứ là kịch mình phốt anh nè nhưng mà ta bọc chân out bình tát đời lục bá thiên mình bà sàn chăng bà ta bọc chân out với chứ bác chìa chanh về thì ra bà mình thuê ấy sao với chanh bà mình thuê ấy sao hết ná nâng à hãy bình tát mơ tớ ta miễn sấy được cái ai thuê bà nâng bà ta thuê bà xoắn mà ta tao bó chân áo còn bà ta tao thuê phó nâng à ta thuê sấy tao thuê phó nâng thì mối tao thuê ná ơi mà nó bỏ lực tê đà chỉ nạ chui ô bật thom nâng miễn chùm nưa chưa chạy tha cả nạ bạ xong cổ chia tăng ai chia cả nạ bạ muối xâm ráp xong cổ chia mần tên nó là bây ở ruôi những tiêu rộng bóp cùng một niên rộng bóp khiến phần cọt một tiêu tài trọng bọt năng to đó tăng ổn thức phương mần tên bằng khai nhưng luôn thà ai phương bá trong viên là cả nạ bạ màn nhãn chứ chưa thà ai cũng thương bán tí bí thiết trâu bằng khai nạ bạ xong cổ chia tăng trâu tập bằng khai cho khơi thà ca đã bằng to cái nạ bạ bà chia cho nó trong việc cốt nạ sẽ khá mà đó chia một loạt máy và đó có thể chia dường trang bị thêm tức thêm đây trang bị xe tạc kết trang bị sản công mà kết trang bị sắp thả bị bá sắp xa ở phòng trong tình dưới cho bác lo nếu mà ai chờ bọn dưới ta cái nạ bạ bà chia chân cho ông ca phô con lùi ông ca phô ở cái nạ bạ phô con lùi cái nạ bạ phô ở lý ấy chân tâu vọa rùi chơi dùa nâu bình sắp máy hơi xe xe ở nó cứ thơ viên mình bên chơi chùm nách là sao phần bạp ôi riêng mai nó phía ở lập tế hả nâng châu ta cất rương thân ôi bạp nó chú bạp lô hả nâng bạp ai châu bạp bạp ta bạp thả nâu ta bạp to sạc ca mạc phiếp tha dùa nâu bình sọc hơi cả nạ bạp dưới chân về cả nạ bạp nhọc dùn bạp bùi ở liên bạp phô kì phần cọt riêng nâu ta bạp nâng tế viết na cũng tự khai thiết thân của viết nâu ta nâu ta bạp nâng bạp ดูเวสนาตลอดความทั่วอันนั้นมันคลังเจียสอบไงนี่มันยังนะสอบไงนี่ตามแต่ยังสังเกตเลยเคยแต่เมย์ดังนอมเราบอกขณะป่าตั้งปีนึงดาวบังหันคลุนมันยังนะมันตันเรื่อยไหมหรือมันตันเคยนำเมียนใส่เอาเวอร์ก็คือเครย์เมนเทนนะนะแต่ยังจะเคยท่าเนี่ยโนบอเตสขณะปูกัดเต่าตัวน้าเคยขมายรอบรอยรอบปอนเนี่ยความตรอกอันนั้นแต่ขณะป่า จะลนาตุยตายสมากรมตุยตายน่ะแต่สลายไปเชียร์จะปะตายต้องเท่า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 เท
จบอลนั่งบานเด้อมันอายโยรบอบสับคายนั่งเปรียบเทียบตัวรบอบปอลปอลนั่งเตี้ยเต้อทั้งเคยท่าตัวมันรวยแต่ตาบัตรตัวนั้นเราตะเคียนติดตัวก็อาเปลี่ยนการรมเพิ่มอาเปลี่ยนการจะตรงบอลในตลอดองกาเซิงเซิงจารนาเซิงเซิงจะตรงตลอดจมวยหนักปลายยวนกรุบกรอบทางอ้อปลายยวนสับคายนั่งยังเคยปลายยวนเป็นแบบพี่ใบหน้าแล้วยอมมันเยอะจะสู้ตาตาขมายปลายยวนเนี่ยแต่หน้าอ๋อมันนะเอาหน้าอ๋อเป็นบาทมันลึกเลยกับบาทเลยโกลบาทตีมันลึกเลยกับบาทเลยโกลขมิงเทียนมันแหละมอแล้วลูกบาทมาปลูกตัวสกัดบาทเชิงตัวมันอายเพื่อเวียบจังบาทเลยแต่ก็เพื่อเวียบจังยังเคยเวสนาเยอะนั่งผมมวยคายเทิดกับปันนั้งตามตามเทิดกับปันนั้งไปตามเทิดกับปันนั้งแต่กลัวสตาร์เยอะอัพเกณฑ์จังบาทเอาเวสนาเยอะไว้กับโพชินนั้งจังไงจังไงโอเคจังนายสมเอาอีกิตาประสาทวารุปเทียนนั่งคือเชียอนุสาสำคัญนะคลังเจียงระวังโลกสุริยาสุเบดีเตียดมันจังนั้นแล้วนะสมเอาเมียนกาพระพุทธเมียนกาเพียรึกเมียนกากราวกลางเอาเวคลังคลาเจียงสอบให้ทำไมดักไหมเรากราวประเทศนี่อย่างไรบัดดักขังขนมต้นมันดักหากราวประเทศนั่นมันจังนั้นแล้วนะดักขังกราวประเทศนั่นสนุกสุริยาประเทศทั้งความตะเชียเชียยังท่าด้วยเชียเชียสกอร์ด้วยเชียยังท่ามาสาวสุกมีเจี๊ยจะแทนต่อไอ้เมียนโรเจียต์แต่ปัตตาเยิงเยิงจอมเขายิงไปลายสระเฟรย์สระสายสระเยอะเนาะจำใบดักสกอร์ดักมีเจี๊ยก็ไม่ใช่ไงนะแต่เยิงเยิงเฟิร์มฮุบเยิงสุดคมแต่มีเจี๊ย
ខ្ញុំតែមកដល់សុខហើយហើយធ្វើម៉េចឲ្យគេស្ដាប់យើងឮនេះខ្ញុំក៏ប្របាកចិត្តដែរនៅរឿងហ្នឹងណាពីព្រោះសំឡេងយើងនៅសំឡេងចាបសំឡេងគេស្ដាប់ទៅមិនសូវឮយល់ណាថាធ្វើម៉េចឲ្យគេឮបាទខ្ញុំខ្ញុំមានបាននិយាយច្រើនដងហើយវាមានយុទ្ធសាស្ត្រទី3ហ្នឹងគេថាដើម្បីរំលំរដ្ឋាភិបាលមួយដើម្បីរដ្ឋាភិបាលមួយនឹងជឿនលឿនវាមានតែប្រជារាស្ត្រមួយនឹងដាក់បញ្ញវន្តដាក់នយោបាយចាស់ឆ្នៃ អត់ដឹងតែអាចឆ្នះហ្នឹងបានយើងឃើញសពថ្ងៃហ្នឹងមានចឹងណាពួកបាយវ័នពួកគ្រូបង្រៀនគេតវ៉ាពួកកសិករកម្មករគេស្ទុះស្ទីស្ទើរតែអ្នកនយោបាយចាស់ឆោតគេអានោះជាមួយទីទីទៀតដែលខ្ញុំជួបពួកបរទេសក៏ដោយខ្មែរយើងក៏ដោយថាដើម្បីជួយស្រុកខ្មែរយើងជួយខ្មែរយើងមានវិធីតែ3មេរៀនណាគេថាមួយយើងដឹងតែខ្មែរកើតជំងឺខ្មែរហ្នឹង រោរោគ្រូប៉ែតខ្មែរដាក់ឆ្នាំខ្មែរនៅបាត់ត្រូវតែជំងឺខ្មែរនឹងស្អីនេះយើងរៀនវាខ្វះស្អីបញ្ហាស្អីក្នុងរយៈពេលប្រព័ន្ធឆ្នាំដែលយើងមានទាស់គ្នាមិនចេះអស់មិនចេះហើយគ្រូខ្មែរណាវត្តយើងស្គាល់ខ្លួនយើងចូលតែប្រើភាសាខ្មែរសំដីខ្មែរដើម្បីឲ្យខ្មែរស្លាប់បានឲ្យស្ទុះទៅទាំងអស់គ្នាហ្នឹងឆ្នាំហ្នឹងខ្ញុំជឿថាអាចធ្វើបានហើយទាំងអស់គ្នាទាំងអស់គ្នាតែចេះតែ ចាស់តទៅក្បាលចាស់តទៅខាងចាស់តទៅគៀនយើងអត់ហ៊ានថ្លូកណាការពិតស្មោះត្រង់ជាមួយគ្នាការពិតអាប់គ្រប់គ្នាតការពិតគឺយើងយកការពិតដើម្បីចាស់ដែរចាស់ស្មោះពេលគ្នាទៅវិញមិនមែនយកប្រវត្តិសាស្ត្រពិតការពិតមកដើម្បីតែរកមធ្យោបាយស្អីដើម្បីជួយជាតិនឹងបានល្អវាទៅជាការស្មោះតែដៀលគ្នាទៅជាការបន្តបង្អាប់គ្នាតាមនេះបន្តបង្អាប់ដល់នោះ เตรียมนี่ตัดสินใจนะตอนนั้นได้จะไปหาในจุดสังคมเชื่อจังประมาณนั้นนะยังจับดาวมาเรียนซาต่างวิเคราะห์ยังเต้าบ้านบ้านเออเวียโดยเชี่ยเชี่ยกิจการเดี๋ยวทมสบายนะเพราะว่าถ้าทำไมยังรัดอะไรเปียเป็นมีผู้โลกหลายสถานการณ์จุงหรือใส่กันนั่นนะ นั่นไงปัญญาบัตรยังมันจับดำเพียบาลหรือเรียนสาครวนเพียเราเตะปลาโดจัดกันเนตเตะคำตาบิบานั่งเถื่อนติดบัตรยังไอ้จะพลัดโรบานเรื่องข้าตาตะปุ๊บเต้าบ้านพนาวมาดักนอนนั่งเต้าตะเมื่อตอนนั้นไอ้จะโต๊ะบ้านจะโต๊ะบ้านไอ้ครูนเชียพนาวทุกคนจังใจหนักปัญญวันหนักเดือดมีนกำหนดนั่งกลมกลมกลมโนไอ้โนครองโนครองเสียจอมมุ้งไอ้ไอ้กำหนดไม่เจ๊งตะคราวเถอะ ខាងគណៈបកសង្គ្រោះជាតិឬបណ្ដាមួយគេអត់បានចាក់ចោលមកទេលហ្វូនទៅគេចាក់ចោលទៅគេសួរគេនាំគេបន្ទោដល់ណាហើយអោយបកកណ្ដៅអោយបអីផងចឹងបាទបាទតែយើងចាំចាំអោយមកទីពេលនេះស្វែងរកយើងទៅដល់ផ្ទះហើយយើងនៅក្នុងបន្ទប់ចោលមុំទៀតនឹងនិយាយទេមិនចេញមកក្រៅណ៎ឥឡូវយើងនៅក្នុងសង្គមអាមេរិកកាំងក្តីឬក៏សង្គមប្រចាំប្រទេសទាំងឡាយនោះ អ្វីគេហៅថារេឌីមេតត្រៀមស្រេចណាស់របស់ប្រទេសស្រេចវាធ្លាប់ខ្លួនអស់លីងទៅមិនចេះដើររលរបេះរបោយឬក៏រយងណៃមកធ្វើអាងអាងស្អីទៅរេឌីមេតគេយកមកបញ្ចុកដល់មាត់អូខេអរគុណលោកប្រធានច្រើនសម្រាប់ថ្ងៃចូលឆ្នាំថ្មីនេះបាទបានស្អីបានអរគុណអរគុណ អរលោកនាងមានស្ដាប់ជាទីគោរពរាប់អានមិនថ្ងៃនេះក៏ជាថ្ងៃចូលឆ្នាំថ្មីឆ្នាំ2013បើសិនជាកម្មវិធីផ្សាយរបស់យើងខ្ញុំវាវែងបន្តិចក៏មិនគួរជារឿងចម្លែកអ្វីទេបាទមុននេះខ្ញុំបាទបានជម្រាបហើយថាមានរឿងពីរយកមកជម្រាបរឿងទី1ចាប់ទៅហើយអម្បាញ់មិញដែលលោកប្រធានថៃងុកថៃលោកបានធ្វើអនុសាសន៍ច្បាស់លាស់ចំពោះគណៈបកសង្គ្រោះជាតិរបស់លោកសំរងស៊ីនិងកឹមសុខា ហើយថាអ្វីដែលអស់លោកបានធ្វើក្នុងនៃឃោសនានយោបាយរបស់ខ្លួននឹងនៅមិនតិនគ្រប់គ្រាន់ទេបាទរឿងទី2គឺជារឿងដែលមនុស្ទូទៅពិបាកនឹងជឿព្រោះជារឿងដដែលដដែលហើយមនុស្សដដែលក៏បាននិយាយហើយនិយាយទៀតអំពីរឿងនេះដូច្នេះបើសិនជាលោកអ្នកនាងណាមិនជឿរឿងដែលមិនមែនជារឿងវិទ្យាសាស្ត្រសូមបញ្ចប់ពីនេះពីនោះតែត្រឹមនេះចុះ តែបើសិនជាលោកនាងចង់ជ្រាបថាតើលោកអាចារ្យប្រាជ្ញមាត់លោកនៅមានអ្វីថ្មីទៀតទេយកមកប្រុសប្រាសហើយបើសិនជាចង់ស្ដាប់លេងៗសូមអញ្ជើញស្ដាប់ដូចតទៅនេះបាទលោកអាចារ្យយ៉ាងណាយ៉ាងណាជំរាបសួរប្រងចា Happy New Year ដល់ពេលហើយណាណាដល់ទេណាចា Happy New Year នៅលេដល់ដល់លេដល់ហើយ
ผัดเอามามองไปสวรรค์นี่ได้มามองเลยล่ะฮะนี่ล่ะเปวิเลยน่ะครับไอ้นั่นตอนเลยมองปีมองเสียเนาะครับจ้ะงั้นก็สมัยสุขสบายนะมาสุขสบายแล้วครับมีปอดยังไม่รอได้ไงนะอยู่เยอะครับอันนั้นมีสิครับจ้ะน่ะព្រះអង្គថាមិនទៅមានទេមានណានធ្វើអីទេគេថាអត់មានបោះឆ្នោតទេណាយាទេអត់បោះឆ្នោតមានទេយកមកទៀតបណ្ដាទៀតទៅទៀតឡោឡោឡោណាចូលឡោឡោឡោណាតាមណាមកជឿហិនបណ្ដាលើអូខេមកវិញមកមកមិនមានមិនមានបោះឆ្នោតមានស្អីដល់ឆ្នាំ1000 ទៅ 3000ណាដាក់មក1000បាទใช่ไว้ชั้นใช้เดี๋ยวมาป้อนไว้ชั้นใช้ไม่ต้องไปป้อนนะฉันทำได้รับได้จากปีป้อนมาไปที่กำลังตนาวิเศษโน้ตจดคำใหญ่กูรับป้อนชนะเยอะนะงั้นได้รับได้ให้ไว้ตนาวเนี่ยหน้าเนี่ยหน้าเนี่ยการมุมได้เคยสมเอาเลยนะได้สนใจผมจริงมันมากันกับเด็กสองนะหน้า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 แหมเย็นเต็มเย็นเต็มเจ๊ต้อยใหญ่ไปแม่นาเชื่อเด้อย่อมใหญ่จ้ะไปเจอระเบิดเจ๊ย่อมจ๋าทางครับข้าใจหลับๆติเนาะหลับไปนั่งสนาทาย่อมหลับต้องหลับให้ได้ไอ้กราบนั้นเวปะโต๊ะมาขย่อมได้เด้อนะว่าซาสวัสดีหลับหลับตามาจ้าอย่างนี้สิหนังน้ามันยังหนังใหญ่มันเชื้อจังแต่เมื่อเต้าต้องแต่พื้นคนไหนเรียนโคลนได้ไม่ต้องมารอจ้าปลายมันร้อยฮะมารอปลายฟ้าโคเฟ่เลยไม่ฉันแกสปรามยังตัดใจเนี่ยอัดบ้านเนี่ยว่าทั้งหมดอัดฟ้าฟ้าเปลวเรียบเอาเวียดนามเลยนะแม่นาฬิกาบุ้ยตัวตะเห็นหมอจะเบิกแค่ประมาณสกัดต่างอ้อเอาตัวเราตัวบ้านตะปีก็มาตัวจะบุ้ยสามโนร้อนร้อนตัดมาหนึ่งอาบมันบุมานหาไอ้ต้มมันพร้อมสนับสนุนงับสนับสนุนซอลเลยมองไปกล่าวบุมานเมินน้ำน้องเงินซอลมือใช่ไหมนะไอ้โนซอลกามาไปปาตุมานตลอดโต๊ะตลอดกล่อมวิ่งตัวตาเสียงออกทางตัวบุยรถกับทางโคลนชวนโจกกขานน้อยอ้อเพี้ยนเนาะนะยังมาเงินซัวตัวตาบุยรถตาเสียงออกทางจะบานจะบานเนาะจะไปทำไปเถอะไปจะไปหลังหน้าสาธัญญาสีอาบอนเรามันดังได้เรื่องการเนาะมันได้กับเปรย์ครับมาสระมาสระยังที่มันท่ายังมันท่าสมองปลายมานี่ก็ทำมันแมนธรรมดาเป้สติเป็นเรื่องกลาได้มันประดับหมดทั้งไอ้มาส่วนมาส่วนบ่อลูกมันเชื่อได้อ่ะน้องประหยัดสไตร์กร้อยน้าไงเออแน่เมียนផ្សែងព្រោះវាមានភ្លើងឬមានភ្លើងមកវាមានផ្សែងប៉ុន្តែប៉ុន្តែរឿងស្រុកខ្មែរបាទរឿងស្រុកខ្មែរយើងនេះមិនមែនចែងផ្សែងចែងភ្លើងទេគាត់តែក្នុងភ្លើងនេះទូអត់រះទាំងមុនទេមកអញ្ចឹងណាបាទទូតែក្នុងភ្លើងរបស់នឹងងុំពេញកាលទេត្រូវទៅពេញណែទូទូមកព្រឹបចប់បណ្ដោយណាណាទៅជិតផែថ្មរបស់ឡើយណាស់តែមិនដឹងមិនបានយល់ពីរឿង flow មនុស្ស flow សាសនាយ៉ាងទៅចិត្តតើតំឡើងមើលតាម flow លោក flow ផ្លែភ្លឺ flow នយោបាយយ៉ាងទៅឃើញថាបើគ្មានអីកើតឡើងទេព្រោះអីវាអូយតែកើតទេណាណាប៉ុន្តែដល់ពេលដល់ហើយចាប់ខ្លួនពីរឿងមិនតន់ទេណាសំឡេងហ្នឹងអាលើកហ្នឹងណាណាណាអាចារ្យអត់ភ្លេចទេណាផ្នែកមួយខ្ញុំណាប្រហែល4ខែ4ខែបាទបងខែប្រាំខែហ្នឹងមានប្រគុណចែកណាក្រែងហ្នឹងបងប្រគុណចែកណាឥឡូវយើងមកកសែចិត្តដាក់ហើយណាចូលរយហើយបាទបាទសាក់ផ្លាស់បដូរយ៉ាងហ្នឹងណាហើយបងលើកទៀតនឹងលើកប្រកបប្រគុណចែកពួកបងភាសាផ្លាស់បដូរហើយអត់ណឹងចឹងទេអរុភាសាទៀតតែភាសាតើយើងនិយាយបែបហ្នឹងចែកភាសាផ្លាស់បដូរណាស់ណាអូខេបងលើកពាក្យបងលើកពាក្យអ្នកលើកកោប្រគុណចិត្តពុទ្ធបោប្រសាទផ្លាស់ប្ដូរបាទនៅខែមេណាខែមេណាបាទហើយបងលើកពីខែប្រសាទពេញបរមីខែប្រសាទអញឈប់និយាយទៅណាឯងនិយាយលេងកោបបស់ស្ងៀមរកចប់ហើយ
จานักสอบจานักนะแล้วก็ชอบใหญ่ตอนเดียวแล้วก็มีใครมาใครมาเดียวนะจอยนะรู้นะยังหนึ่งโยบีอาจารย์โยบีอาจารย์ตัวจ่ายย่อยย่อยกับจ่ายก็ยอมติดกันเตือนด้วยล็อกด้วยกับเพื่อนเตือนเตือนอาจารย์นะเฮ้เหม็นเก็บแสบปรับย้อมด่านะผมเจอบาอาจารย์เป๊ะอาจารย์นั่งกันใหญ่เต้าเจ้านะจำดำเมลเต้าวิปรอดเรื่องนั่งไว้หนึ่งการหลังให้ยังถ้าเจ้าประกาศปีหน้าแบบอ่อนเมียนอ่อนเมียนเพลิงอ่อนเมียนใส่สองใจใส่ปีหน้าเรื่องอ่อนนุ่งบ้างเนี่ยเรื่องอ่อนนุ่งยังมาได้ยังเย่จะพอยังบานเต้เรื่องเย่ต้องตกการเย่นะเรื่องกูเรียนแบบไปนอนเมียนใส่กระได้ใส่ใส่หนึ่งก้าวไปกูเมียนใส่กระติดตัวเย็บแผ่นใดนึกสมัยเวลาจะดังบุญนะนะเรื่องนะนุ่งเพลิงมันหนังมาบริจุยแผ่นใดปวดสั่นปวดไอ้ปวงเดิมนะฝันใส่ขาดนี่ไปสั่นเตรียมเนี่ยนะครับได้จะสั่นเตรียมนะศาสนาเกิดตกยันทั่ววันควายตะโกนนายหายสอบประพันธ์เคยดำเนินนะใช่อาแต่ตั้งมาประมาณ100ฝ่ายหนึ่งในโยมเทพนั่งจักจักนั่งแต่เห็นรถเยอะแล้วมันไปก็นั่งแต่เห็นรถไม่นะครับสัตว์ปลีตั้งแต่เห็นตั้งเชิงตึกเชิงกรุบเชิงอากาศต่างอ้อมเหมือนผมปืนแฟนแล้วมันไปก็นะบ้าถ้าวันนี้น้องน้องผมแม่น่าทนซอยทนรอทนเจียทนไอ้น้องเลี้ยจิบรอบแนวน้องนะนะครับไอ้ตะเปย์ต้องกองดังอ่ะน้าซอยน้ารวยทั้งช่วยอัดเราเท่นะมาแล้วคนเราจับตาหน้ารอรอเลยเจ้าเปลนะแต่ขมายก็หอมปลปนไปโจรมาเน้ยยังทามาดอกนะฮะยังจะเรียกให้สำอาดนะนานาสอยนารวยทั้งหมดระบบเต้านั้นขนมก็ใส่ในปันปูขมายก็หอมปูขมมันนี้นะมาเรื่องสำหรับแต่เรื่องก็มันเหม็นจังมันสำหรับแต่งานเนี่ยละอ้อแต่ไอ้นั่งเวนั่งเวขมายโจรไปอ่อนไหลมันแต่งใส่แต่ใส่เด้อเห็นหาวออกมาเนาะสเตอร์เรเลจิตนะฮะสับแต่เราเนี่ยแต่มาตีได้สามสับชนำเดียวนี้นะสามสับพลายชนำนี้นะปุ๋ยชินวงจังมันแจ้งออกเลยเราปัตตักมันออกเลยนะวันนั้นเป็นเราหังมกเนี่ยคือตาสมบูรณ์สบายมหาสมบูรณ์สบายมองมันเงินตัวเงินบาร์เราไม่ติดเลยนั่งยังมาแต่งยังมาสาดเตือนเราไอ้จำรานพ่อเพียวคนนี้นั่งเต้าเพิ่มเพลอยบางเจ้าอาหารเรื่องเปล่าโลกนั่งยังใหญ่ระบบอาหารยังใหญ่โตถ้ายังมันเพิ่มถ้าเยอะนั่งจับปานุท่าจานุท่ามใครจะใส่ใช่ฮอโลกมันต้องยังเธอไอ้ตัวไงนี่น้องใช่ไหมนะน้องยังเพิ่มออกมาตั้งแต่นั้นต้องมันยังเธอไอ้เด็กน้องแค่โสดมนต์เลยนะมาไงใบเมาผ่านไหมโสดทองไงใบเมาอ่ะมันไปได้แล้วน้องไอ้กราบมันต้องศึกษาพ่ออาแทนเพียร์น้องอ่ะสำราตุบังสกอลอยปัวขังมงนั่นนะนั่งปราจุเรียบอยมันเนี่ยโอ้ตั้งผิดคอใส่เลือกเรียใส่เลือกอีกรบสอบคอนั่งนะนะโนรอกต่อจุปราน้อยเต้านางออกต้องกำลังสกอลอยเต้าขังมงนี่มาเทจีตั้งอ้อมมาโจทย์รอกมาประมาณเทจีตั้งอ้อปัวปาร์ติสปราจุเรียบอยมันเนี่ยนะนะเป็นการประมาณอันนี้ยังนะเมื่อกี้เตียธาชนำปีปันดับปีนึงเราจงชนำนึงหนึ่งระเลแผ่นใดแล้วนึกว่าพอดเดียร์หายมันนะจงง่ายแต่มวยก็เคยเมียนมันเคยเมียนกาดไอ้ฉันนึกหลวงพ่อฟลอร์ลกมันนึกโลกกีธาได้น้องนี่นะแต่เรื่องนี้มันแม่นนึกโลกธาแล้วนะแม่นนึกโลกเธอแล้วเรื่องนี้ยังต้องอย่าเปลี่ยนจังนะนะยิ่งมันธาสมบัติปุ๊บจากคนมันตอนเองหักสิ่งเรื่องตอนนั้นนะมันยังนะนะยังไงตามเราลุกก็ต้องเว็บเซ็งยังไงตามเราว่าทำไมต้องเว็บเซ็งเราให้มันนึกได้เสียช้านเจอตามเราลุกเราเชียร์ซ้ำนั่นคือมันเราจะตกจากไปเรื่องเราฟ้าเราว่าทำไมเราสาสายตั้งนานเต้ยังนะนะแต่ว่ายังบางศึกษาครั้งน้องๆบางใหญ่เราสิเนี่ยไหนเหมือนโลกาโลกาสตรีก็บอกตัดยังตัดรู้
น้องตาหนะน้องตาสรีย์ใช่ไหมสรีย์บ้าตาน้องสรีย์ต้องกัดเตะตะโพนะลังเป็นไงมึงกัดหมอกัดตาเข้มตาให้บาดเลยครับกัดตัวมันนี่สตาเนาะให้บาดเลยครับใหญ่เนี่ยใหญ่กัดกัดหมอกัดบางใครบ่อระบ่อได้ปล้องกัดเตี้ยนไอ้กัดโดยจะบอกเข้มด้วยเนี่ยน้อหัวเท้าคนนี้นะบ้าตัดเลยจำสายไปเรื่องพอลองเวียบไปไอ้สนามไอ้สายพอไอ้ทอมลบปกปราเนาะปวดท้อหางปวดทางทอมมูลคุณประกอบกับยูทอเนาะตัดเลยทอนมั้งตัดเตลโฟนมอดมาดานะโชคสายคนนี้นะจังตอนนั้นเราเป็นต้องฟังโลกไอ้ยังเกียร์เวียดเนี่ยเราเคลียร์นะนั่นแหละจิตตะเพรียงช่วงคนนี้นักฟ้าระเกียบตนอนดามประมาณนั้นหมอจุกจุกคนนี้เอาของเพลงของผมเนี่ยเมียนใส่คละแล้วทำเมียนนั่งเมียนใส่คละปรับบ้านกัดเงินรูปกัดเงินรูปทอดบ่อปองนะนั่นแหละนะรูปทอดบ่อปองไอ้กัดเงินน่ะใส่กล่องจุ่มนะนะนำบัตรกล่องจักรเวลกล่องจุ่มนะนั่นแหละนะเป็นกล่องจุ่มมาตั้งนานกล่องรูปประเทศอะไรก็ต่างไปหนุกไม่ยังไงเนาะอยู่ไว้ครับนั่นไอ้ตองจุ่มมันจะตัดจุ่มเนี้ยจบจุ่มมันนะครับมาเกิดนายกมาเนี่ยนะเกิดนายกมาเกิดสัตว์มาไปเฮ้ยจังนะก็ที่หมอต้องใหญ่ขนาดว่าเราเนี่ยต้องเอารูปทอดกระจกประมาณมองมาให้ยำเราเนี่ยต้องเอานั่งก็ใส่หัวกระตักกระตุ้นแทนใหญ่เต้กินเราสระเต้ได้ใช่ไหมเจี๊ยนะมาจบเนี่ยท่านเป็นเรื่องนั่นไงไอ้หนูจะทำยังไงมันใหญ่เมื่อการนาก็สลับจะเดินลงได้ก็สลับสลับสลับหรือจะหาเทเลโฟนมาเขี่ยได้จริงกับโซทอนก็สลับเท่าพัดโยกแซ่บมาถอดเดียวนะครับนึกไม่อ่อยเขี่ยจองหาตัวลูกตกตายก็ใส่เชื่อนะครับสลับแล้วก็ใหญ่เรื่องเราสลับแม่กระแลงน้ำเมียนประมาณกระแลงยำกอดงอโอ้ไม่ถึงจะนั่งนั่งไรสักอ่อนนะผมไปกระแลงน้ำเหม็นตะมวยด้วยยังมาตับกอลอนในเชือกเรื่องสังหรือศาสนาผมไปตื้อเชียงมาเรียนศาสนาของผมเนี่ยนั่นน่ะนั่งกว่าซ้อมแม่ต่างมุกพวกมึกตาผมไปตื้อมันประกาศคะแนนรถเลยบุกมุกดาวน์แล้วขำมุกเนี่ยเพลย์นั่นนั่งนั่งมึกฟังเวมึกน้องสนองมึกเกลือบอดหมอต่างนั่งนั่งมึกหกเราก็ตั้งเดบิวต์บ้านต่างเคยยังมาตับมองบนยังเก็บต่างเคยกินมันเชื่อเตะไอ้ไอ้เคยไม่มาเยี่ยมมันมาเสกสาพร้อมแล้วมันยังเจอกัดดังเนาะนะนะเราจับมือจับจับง่ายบ้างยังมันรู้กำปอยกระร้อมนั่งไอ้ปลาฟองพูนยังฟองโตกำปอยกำปอยท่าตึงรองการไม่ทำมันเคยเธอใส่เนาะนะว่าจับดังอ่ะจับขยะจับปลายมันเธอไอ้มาตาจับปลายมันโจปลายมันนั่นดังไงนะโอเคโอเคน่าจะไปเป็นยังไงนะแฮปปี้นิวเยียร์สมัยสงสารนะครับขอบคุณครับมาเรียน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 นั่งไงเลยครับไม่บางครับไปเรียนเรียนขอบคุณครับอารุณเนียงเป็นสนามยี่ติเมตรัยจะมันดังกี่บ้านอวัยโยมาพินิพินุจูนโลกเนียงเกลียบเด็กกล่าวปีเรื่องแบบนี้โลกประเทศเอาซึมโลกจิมโนได้มันเชื่อไว้เงี้ยเงี้ยหลายบาสันเชียมันบ้านปีสาวจิมุนเตนุก็มันตายเรื่องระบาดโลกอาจารย์ปราณมานอาจปีสาวบ้านเด้เป็นเพลาเดบะหรือมวยโลกเนียงชื่อเรื่องหนึ่งหายเกิดรองจำเมื่อต่อตุติดถ้าตาเวียนหนังการ์ดโดยแดนโลกอาจารย์ปราณมานอาอ่างนึงหรือเตหรือมวยโลกเนียงมันเชื่อก็มันตายก็รองจำเมื่อฟังได้เพราะไม่ก็เราจะรองจำเมื่อหรือบาสันจีมันจังรองจำเมื่อเต้อารุณเนียงหนึ่งชอบสดับเรื่องแบบนึงต่อตุติดให้บรรทออกิธาเวจีเรื่องจ้ากุมรลเจนิตีนก็ห่ออากุนขมิ้นเดย์จำเป็นหรอบางทีขย่มเลิกโยกเรื่องระบาดโรคอาจารย์ปราณมานมาในยีมรองติดถวยบาการปิดไงมุนทำไมเนี่ยเยอะมันพนักขณีตาไอ้ท่าบาสันจีเรื่องระบาดโรคอาจารย์นั้นข้อเหม็นปิดเหม็นการล้างเราเรียกเป็นบุญขายกัดหนึ่งชบในยีปีตุ่มโนตุ่มเนี่ยไว้ตั้งหรอหายหนึ่งเงี้ยมาฝึกกาหางเราโลกวิ่งกับมันตายกับจุ่นเมียนสายเวอร์ตาอักกาปีมาสมัยหนึ่งบานสับปรับท่าหนึ่งเมียนเอาไว้ได้ยื่นมันนึกสมานังการหลังทว่าช่อมนึกดังโลกอาจารย์ปราณมานติดบานไอ้เหล่านี้เราสอดตายร่วงจำเมื่อแต่ปนอกถ้าตาพฤติการต่อตัวทีเวียนหนึ่งการเมียนเนี่ย
cày thay bố chia sắp ra bao sầm đại ẩu hai nương miền phía tây ca cả lập chạ vây cả làng tiết và để biết tới năm pi pần là bấy nấy ai những chiếc năm morna ra bao lô nay giờ ra mình trai hun sain sầm đại để cho khoang ra bao dương tu tàu pro miền lô nè na mới rụp đặc nhom plech mua tại hai ban chẳng ôl prap tha năm đào bẩn chấp đời lịch bấy nương à tràn tại chiếc năm đào hun sain dị ôn kẹ bà ឆ្នាំមិនល្អសម្រាប់ហ៊ុនសែនដោយលោកនឹងបានចង្អុលប្រាប់ថានៅឆ្នាំ1993កៅសិបបីហ៊ុនសែនចាញ់ឆ្នោតហ្វុងស៊ិនប៉ិចដល់ឆ្នាំ2003ក៏មានការចាប់កាំងរោគផ្លូវចេញរោគដំណោះស្រាយស្ទើរមិនបានក្នុងការបង្កើតរដ្ឋាភិបាលរហូតដល់ឆ្នាំ2013ដែលយើងកំពុងតែចូលទៅនេះគឺជាឆ្នាំអវសានសម្រាប់សម្តេចខ្វាង បាទប្រហែលជាទំនេរទេទោះលើនេះខុសទីដែរគ្រូហៅមរៀមរៀលចាំមកនេះក៏ប៉ុន្តែទោះជាខុសឬត្រូវក៏ចាំមើលតទៅទៀតសម្រាប់ថ្ងៃនេះខ្ញុំបាទសានសុវិតសូមអរគុណអស់លោកអ្នកនាងដែលតាមស្ដាប់